จ้าพี่น้องจ้า เอาตรงมาเบิ่งอันหนองผักกะตุงเด้อพี่น้อง หลายก็หลายไปได้ปุ๊ ผักกะตุง ผักกันจอง หรือว่าผักพายน้ำนะคะเนาะ ผักกันตุง ผักพายน้ำนะคะเนาะ ปลูกไว้เยอะเลยนะคะทุกคน เบิ่งดูปุ๊ หลายคักเด้อจ้า ซื้อไปบื้อเนี่ย มาเก็บผักกันจองผักกะตุงนำกันเด้อพี่น้องเด้อ พุ้น วิถีชาวไร่ชาวนาชาวสวนนะคะเนาะ วันนี้เป็นปลูกผักกะจองผักกะตุงเด้อค่ะเด้อ สะออนผักกะตุงเนาะพี่น้องเนาะ หลายหลายคัก งามงามคักนะคะเนาะ อันนี้เป็นผักกันตุงผักกันจองของญาตินะคะ ที่เขาปลูกไว้ที่ทุ่งนาค่ะ เนื้อที่ที่ปลูกก็ประมาณไร่หนึ่งนะคะทุกคน โซนนั้นจะเป็นผักบุ้งนะคะทุกคน โซนนั้นจะเป็นผักบุ้ง โซนนี้จะเป็นผักกันตุงนะคะนะ ผักกันตุง ผักกันจอง ผักพายน้ำ บรรยากาศทุ่งไฮ่ทุ่งนาจ้า ยอดอ่อนๆ ค่ะพี่น้องเอ้ย เอามาลวกกินกับแจ่วเด้อพุ่นนะ พุ่นนะ ซิว่าแม่นคักแน่เลย เด็ดเอาดอกเอาอ่อนมันเนาะ เอาไปลวกกินกับป่นกับลาบกับแจ่วกับคักได้พุ่นนะ บางต้นนั้นน่ะงามงามคักนะพี่น้องเอ้ย พุ่นนะ